公視第一台，紲落來請收看咱的新聞。台中新光三越發生爆炸到今第五工，消防局表示無排除是洩漏氣體已經全部燒了啊，才無看著這火星噴出來。郭文哲昨暗去病院看伊的老爸，伊的老爸也在今早起過身，食到94歲。看守所表示會當依法申請轉去共伊老爸相送。川普和普丁兩個人攏同意進行俄烏戰爭停戰談判。上蓋新的消息是，兩國代表明仔載會先佇咧沙烏地阿拉伯會談。各位觀眾朋友，大家好，歡迎收看2月17 AM 新聞，我是嘉豪。講到這台中新光三越百貨公司發生爆炸，到今是第五工咯。消防局表示講，無排除是這洩漏氣體已經全部燒了啊，才無看著這火星噴出來。另外，這現場亂糟糟，台中市的都發局就表示講，新光三越著愛提報安全防護計劃，毋過到今攏猶未送來。新光三越也講，已經委請建築師準備安全防護計劃書，會趕緊來送件。啊，若時間無照規定來申請這部分的，新光三越也承認有過失。台中新光三越氣爆發生了後，消防局以熱顯像儀來勘查，溫度大約佇24度，紅燒彼塊溫度相對是較懸，但是無親像一般的火場發生了後，建物繼續高溫。消防局根據證據研判，氣爆的彼當下外洩的氣體無排除已經完全燒掉。這個爆炸的時候，在一瞬間它就已經完全燃燒了。哦，所以才會讓大家看到啊，爆開的時候是沒有火光的。不過事實上，因為有民眾有被灼傷的一個情形，所以我們還是斷定它是還是有燃燒的一個過程。氣爆彼當時威力真大，毋過煞無出現明顯的火焰。有化學老師指出，現場的空氣當中可能存在可燃物，短時間就燒完，來產生強大的衝擊波。它今天這個狀況可能會是它瓦斯的比例剛好跟空氣到達一個只能說就是比較剛好的程度，所以它燒完的過程會非常劇烈。氣爆過後，第五工台中新光三越大樓外觀嘛是有袂少物件可能會落落來。這透早施工人員當進行一面處理，一面規劃後續的處理作業。毋過台中市府是表示，到今猶未收著來自新光三越的安全防護計劃。那這部分要趕快提出相關的安全認定跟鑑定，那這個部分才可以確保我後續的人進去搶救相關東他的物品的時候，不會受到裡面的傾倒物或是結構安全的危險的影響。都發局表示，檢調同意針對牽連危險的外牆帷幕和無牽連收集證據的樓層先做安全防護。新光三越應該會同技師趕緊提出結構安全認定計劃，尤其外牆的部分應該隨提出加強防護措施。然後這段改善期間，應該由這个公司負全部的法律責任。你看，今天我們在流程中，那專業的建築師呢，就會在都發局這邊呢，配合政府呢進行相關專業的一個計劃。新光三越表示，按算上緊佇17就向都發局提出。另外，對外界質疑，館內施工並無按照規定申請。新光三越坦白講有問題，並且願意接受相關的裁罰。公視新聞採訪報導。台灣和馬祖之間的海底電纜線，中華電信就表示講，本地當咧修理的台馬2號電纜，昨中晝閣再斷去，可能會變做是完全斷去的情形。這詳細原因，閣需要海巡署來協助釐清。目前有啟用這微波系統來確保通訊袂受著影響。毋過有專家是認為講，這款自然海氣煞欲來全斷去的情形，佇國際之間是誠罕得看著的。昨昏下晡，連江縣東引鄉的民眾佇地方群組講，網路走真慢，毋但手機遊戲無法度入去，影片看一半猶袂振動，真生氣共鄉長反映，講欲集體敲予中華電信。大概是昨天中午左右，發現訊號不是那麼正常，後來才得到訊息是中華電信的海纜斷訊。因為目前還有微波的系統，所以基本上的通訊不會有什麼大問題。可能會比較高需求量的網路會受到一些些影響。縣根據中華電信的通報，原來是已經斷逼去排修中的大馬二號海底電線去年全部斷去，已經請求海巡署協助調查詳細原因，進而趕緊來啟用微波系統來支援。因為台灣國內海底電線有六條連接大坪金馬，全部由中華電信建置。其中大馬三號海底電線佇今年1月15已經全部斷去故障，大馬二號是佇舊年10月初3，抑閣今年1月22就通報芯線斷逼去，結果2月16全部斷去。專家講海底電線自然歹去，全部斷去，佇國際間無定定看著，而且維修困難。海纜本身就是一個蠻大的一個投資啊，所以當它已經有發生老舊的情況，事先就會做好一些新海纜的規劃，那避免到它用到最後一刻裂斷，造成這個訊務的阻斷，基本上都非常難以維修，都非常困難維修，都要透過國際的專業海纜團隊，理論上是可以切換到微波，那畢竟它不是一個常態性的一個服務機制，因為微波受到的限制比海纜多非常多。那舉例，今天如果說雲層比較厚，或氣象不佳，或雲雨天，那微波訊號就會受到干擾。司法部講已經要求中華電信優先提供政府機關、銀行、病院這關鍵基礎設施有夠的微波頻寬，維持通訊服務。大馬三號佮大馬二號海底電線，預計上緊分別在2月底佮3月底完成修復，並且繼續建設大馬四號海底電線，進一步來提升整體通訊的穩定性。記者綜合報道。因為京華城政治獻金案，予羈押到今的前民眾黨主席郭文德，昨暗有去到病院看伊的老爸，伊的老爸也在今仔早起過身，食甲94歲。台北看守所表示講，郭文德會當依法申請轉去共伊的老爸相送，但是這件代誌限定一擺爾。郭文德敢有欲提出申請呢？強調這是個人隱私，無方便說明。客人夫差，若行若流目屎，郭文德的老母真悲痛出現佇殯儀館。就是說媽媽有比較偏向不辦告別式。我不太清楚，都是媽媽做的決定。真濟位郭家的人了後攏到場，毋過在押前民眾黨主席郭文德前一工才到新竹台大分院探視老爸，敢若一工，郭文德老爸郭成發就佇17破病過身，享耆壽94歲。講到我父親，我常常都掉眼淚，所以已經過去了。捌佇真濟年前講著失去老爸的疼，郭成發流目屎。伊毋但是228事件的受難者家屬，也毋願囡仔目政治。毋過郭文德決心行入政壇，打算因為涉入京華城等案件受起訴，予羈押到今，爸仔囝是無見著最後一面。柯媽媽、佩奇醫師、柯美蘭醫師，他們一定很哀傷。那也有很多千頭萬緒的工作要進行。那我會希望哦，大家能夠尊重他們的隱私，也給他們多一些空間。面對郭文德老爸過身，民眾黨表示毋甘，也感謝伊一生的付出。黨主席黃國昌講，民眾黨會做郭家的堅強靠山，盡力協助，尊重家屬意願，處理喪事。台北看守所也回應講，郭文德會當依法申請轉去厝拜喪。柯員內心狀態或是否申請返家探視，均屬個人隱私，切難說明。政治人物在監所期間提出拜喪的申請已經有整理，親像涉嫌詐領助理費，一時予羈押的嘉義市議員戴玲，捌佇獄所人員的蓋護之下，轉去祭拜老爸。前總統陳水扁犯貪污案入監服刑，也捌轉去厝內去參加丈母的喪禮。這屆老爸過身，郭文德敢是已經提出申請，法所表示這是個人的隱私，無法度說明。毋過強調申請敗訴，原則上仝一个事由，以一屆為限，並且愛佇24點鐘內轉來。公視新聞採訪報導。疾管署進前有買10萬筒的流感疫苗，今開始送到各縣市衛生局。按算20開始會予65歲以上等等的這个高風險族群來使用。新北市有提著1萬5千筒，台中和高雄有1萬2千筒，啊若台北市呢是有1萬1千外筒。另外，東洋公司閣再捐予台北市1000筒，有包含左劑流感疫苗，欲予四大來使用。醫生也欲來提醒講，咱國內呢真有可能會出現第二陣的流感疫情，呼籲民眾愛趕緊去注疫苗。因應國內流感猶原屬於流行期，疾管署頂日增加買的10萬劑流感疫苗，17會配送到各縣市衛生局，20開放予65歲以上長者、55歲以上原住民等11類對象注流感疫苗。這一批的一個疫苗是不含佐劑的一個流感的一個疫苗，我們希望呢提供這10萬劑的一個疫苗呢，給高風險的一個民眾，希望能夠降低重症，減少死亡。針對增加碼的流感疫苗六都分配狀況，台北市大約1.1萬劑，新北大約1.5萬劑，桃園市9630劑，台中佮高雄攏是大約1.2萬劑，台南8480劑。台北市衛生局17早起召開記者會表示，台北市猶閣得著東洋藥品公司捐贈1000劑含佐劑的流感疫苗，作為專門提供65歲以上長者來做。疫苗含佐劑，它主要的功能是可以誘發、延長，還有增強免疫力。相對於非佐劑的疫苗，可以產生比較高的抗體。對國內流感疫情，有感染科醫師指出，過去台灣流感疫情攏有兩種病毒先後流行，第一波通常發生佇冬季。預計春節結束，最近國內的流感主要以 A 型流感 H1N1 為主。預計紲落來流感猶閣有第二波流行，可能維持到5月抑是6月。以今年來講，可能就是 B 或是 H3N2 都有可能。那第二波呢，一般會流行3到4個月，可能會流行到5、6月，或者到天氣熱的時候就停掉。醫師提醒，毋但流感疫情愛注意，目前新冠也有新變異株出現，欲取代目前的主流株 XEC，預估2個月了後就會影響台灣。建議民眾注疫苗出入人濟場所掛喙罨，才會當自我保護。公視新聞採訪報導。南部這幾工仔，這空氣品質攏無講蓋好，天頂攏濛濛，主要是受著這境外污染物的影響。南部氣象中心監測表示，前兩工仔呢，這大霧上嚴重，嘉義到屏東呢，能見度是無夠200公尺。今仔日南部的空氣品質尤其是出現柑仔色，也就是提醒等級。毋過，這大霧的情形會沓沓仔降落來。路上規个是普色的，遠遠看，敢若會當留仔看著建築物的形影。經過車輛攏開大燈，放慢速度。15半暝仔，氣象署發布大霧特報，但毋到17頂晡也是大霧甲真嚴重。可能空氣品質比較不好，所以我戴口罩。天氣很霧，然後不知道是空氣品質不好，還是說是霧氣很重。對環境部上新的監測資料顯示，南部空氣品質攏佇咧柑仔色提醒等級。環保局講，中國山東到上海一帶出現煙霧現象，冷氣團落南帶來污染物，因為台灣南部佇下風季風勢較弱，致使污染物嘛較會累積。咱地面的輻射能效應吼，垂直擴散比其他的縣市較䆀，啊，所以一寡污染物會累積的情形按呢發生哦，啊，這就是造成咱昨佮今仔日。這款現象多數出現佇寒天轉熱的時陣，南部氣象中心監測15、16大霧上嚴重，主要因為東北風較強，昨天光嘉義到屏東地區大霧能見度無夠200公尺。氣象局表示，只要水汽增加，溫度下降，就較會形成大霧。這些出海的高壓，它帶來的偏東風到我們的西北側的海域之後，它會跟比較低的海的下墊面會遇冷，會凝結，達到飽和。這些東風到台灣海峽之後，它會順着台灣海峽往南移，變微弱的偏北風。那這些偏北風就會把海面上的這些低雲或者霧帶到陸地上來。南部氣象中心按算，17開始，東北風會增加，大霧濃度會沓沓仔減弱落來。環保局嘛講，這陣工業區周邊有加強溪閘、洗街仔路來降低污染物，掖掖飛，影響空氣品質。記者蘇台南採訪報導。真濟人半暝攏驚一著，這台北市半暝3點外呢，有民眾聽著講，這外口的聲音有影足大聲的，這中正區、大直、信義區，甚至是三重埔、永和，攏有人聽著。警方去查證了後，講這聲音呢是對古田國中警報器來的，是因為這警報器出問題。彼個時陣也趕緊通知保全人員去共這聲音禁起來。 17透早3點外，奇怪閣真大聲音，予部分台北市的民眾為困夢中驚醒。有一位住佇台北市汀州路附近的民眾，錄著這真大的聲音，伊講這个聲音除了繼續半點鐘，後壁甚至伴隨消防車的聲音。我原本以為是演習嘛，後來想想演習應該也不太可能半夜。如果真的是自然的，那我覺得還蠻恐怖的。因大聲音影片鋪上網了後，真濟網友留言回覆，有人講是哥吉拉，有人講是地鳴，甚至猶閣有人感覺是天使的牛角槌。聲音大聲到規个台北市攏聽會著，仝一个時間也有其他的民眾錄著真大奇怪聲音，確實是防空警報器。部分台北市的民眾攏予這个真大的聲音吵甲睏袂去，警消協報到場，才發現原來聲音出佇台北市的古亭國中。經過調查現場，無發現災害是異狀，確定是警報器烏白彈。確認係警報器誤鳴，隨即由保全人員將警報器關閉，並通知消防單位全面檢修相關消防設施。因為我們有一個火災的受信的訊號，有因為潮濕，所以導致它誤報。維勤廠商目前已經進行搶修。詳細聽倒邊是警方去古亭國中錄著聲音，這邊是網友錄著的真大聲音。毋但真大聲，聲音也親像淡薄仔仝款。附近民眾表示有聽過類似聲音，早已經袂奇怪啊。啊，肯定風切的關係嘛，颱風一定有，鋒面來了也會有，不當回事啊。聲波是反射的現象，也會說從某一個聲源的地區傳播到一個比較遠的地區。半暝仔奇怪的大聲音引起部分民眾的討論佮驚嚇，好佳哉事後發現是來自後方的警報器亂彈，也予民眾放心啊。公視新聞採訪報導。來看這个高雄的龍發堂，佇2017年的時陣，捌因為這氣螺群聚感染，予市政府強制清空。毋過有這家屬是無法度照顧這个患者，就共病人送倒轉去。想袂到，煞來發生講用這鐵鏈仔共收容者連起來，甚至用棍仔共𪜶拍。檢方今仔日也依照著涉嫌犯私刑拘禁、普通傷害罪起訴這涉案的法師。衛生局也欲針對著這違法收容的問題呢，共這龍發堂開罰單。地下室放幾若張鐵床，有一寡所在暗暗，捌發生不當對待爭議的龍發堂，2017年因為爆出阿米巴性赤痢，抑閣有氣螺互相相話這事件，第二年二月予高雄市府強制來清空。部分家屬因為無才調照顧，閣共人送轉來，無想到2023年閣再出現不當的對待。以鐵鏈捆綁腰部，還有右腳的腳踝，把簡姓收容人捆綁在龍發堂地下室的鐵床上。以這個方式施行拘禁長達4個月。除了長期監禁佮縛收容人，涉案管理幹部深受法師也用這个棍仔來拍收容人，造成伊正爿的跤肚受傷。17號檢方以涉犯私刑監禁佮普通傷害罪起訴。衛生局當時也以違反精神衛生法佮長照法，對龍發堂裁罰33萬塊，並且進行強制安置。過年之前就有聯絡啦，這段期間有的那個身體家屬的身體也不好，住院啦、開刀啦，還有一些是家裡在辦喪事，這樣，哎，那就要等家屬他把家裡的事情來處理完。涉案的深受法師已經離開龍發堂，境內底有四名的收容人，雖然是體諒家屬困難的所在才收容，不過精神衛生法舊年12月已經修正。規定，這个精神疾病的患者必須收容到專業機構。衛生局一家也來稽查認定違法收容，會開出6萬塊罰單，也繼續佮家屬來溝通協調安置個案。記者綜合報導。提醒咱的觀眾朋友愛注意哦，有網站進前發布影片，講一寡大型團體心靈課程可能牽涉著心理操控和共人騙錢這个風險。衛福部今仔日這封發公文，要求這台北市衛生局愛進行調查，釐清敢有違反著這心理師法，若做違規，就愛依法辦理。 22年前，鄭小姐因為予朋友欺騙，負債900萬，予伊強欲活袂落去。後來一个機會接觸著心靈課程，才予伊重新抾回人生希望。我是在這個課程中裡面，我自己去察覺到我內在到底是怎麼樣，有什麼的信念在影響着我，我才願意去做一個不同的選擇。類似這款的心靈成長課程，敢真正適合所有的人。有有名網站頂日發布影片，徹底分析。大型團體意識訓練 LGAT，也出其中可能涉及的心理操控佮財務風險，引起社會關注。有網友發現，這个課程機構的私人負責人持有諮商心理師執照，而且佮真濟企業、張老師基金會佮公部門攏有合作。本部已先行於系統註記暫停派案給林玉成評核委員，待相關爭議查證後，再評估是否派案。對此，張老師基金會發聲明表示，已經啟動調查，了解事件全部的情形。衛福部17也正式發函，予台北市衛生局要求調查 LGAT 課程內容，敢是涉及違反心理師法。不得以不正當的方法來招攬業務。針對 LGAT 這個課程的一個內容，台北市政府衛生局已經啟動了行政調查的一個程序。衛生局強調，依據心理師法規定，心理師的業務範圍包括心理諮商佮心理治療等，心理治療所佮心理諮商所的廣告內容，袂當以無正當方法就業務取得無正當的利益，所以鼓勵民眾提供具體資訊，協助行政調查，若發現違規會依法辦理。公視新聞採訪報導。帶觀眾朋友來看看這新聞，講到美國總統川普和普丁有通電話，兩个人攏同意講針對著這俄烏戰爭的停戰進行談判。川普表示講，澤倫斯基會做伙參加談判，歐盟袂加入。那上蓋新的消息是，川普和普丁見面進前呢，這兩國的代表明仔載會先佇沙烏地阿拉伯會談。那法國的外交部長就表示，歐洲國家的領袖呢，今仔日佇咧巴黎召開緊急峰會，欲討論俄烏戰爭和歐洲安全的議題。美國總統川普結束行程，行出空軍一號了後，回應俄烏和平談判問題，表示伊相信真緊就會佮羅西亞總統普丁會面，討論按怎結束俄烏戰爭。抑閣講烏克蘭總統澤倫斯基也會參與會談。 I think he wants to stop fighting. They have a big, powerful machine. You understand that? And they defeated Hitler and they defeated Napoleon. They've been fighting a long time. They've done it before. But I think he would like to stop fighting. 不過烏克蘭政府高層表示，基輔並無受邀參加佇沙烏地阿拉伯舉行的多邊會談。澤倫斯基17到阿拉伯聯合大公國訪問，強調這馬上重要就是予閣較濟予掠去的人轉來，佮各項人道主義計劃。未來幾日，伊猶欲訪問土耳其、沙烏地阿拉伯等國。毋過並無計劃會見美國佮羅西亞的官員。 It will reach a point when you are, if it's real negotiations, and we're not there yet, but if that were to happen, Ukraine will have to be involved because they're the one that were invaded, and the Europeans will have to be involved. 川普佇無事先佮歐洲盟友烏克蘭協商的情況之下，佮普丁通電話，予各界攏真驚嚇。川普任命的俄烏問題特使也表示，歐洲袂佇和平談判中佔有一位。 The answer to that last question, just as you framed it, the answer is no. The answer to the earlier part of that question is yes. Of course, the Ukrainians are going to be at the table. 面對孤立的狀況，法國長證實，歐洲主要國家領袖17會佇巴黎召開緊急峰會，包括英國首相施凱爾、德國總理蕭茲、北約秘書長呂德、歐盟執委會主席馮德萊恩、佮意大利、波蘭、西班牙等國領袖攏會參與討論俄烏戰爭佮歐洲安全議題。公視新聞鄭偉明編譯。講到美國的東部和中東部最近予冬季風暴吞打，幾个州攏落大雪，造成災情上無有九个人死亡。目前這肯塔基州已經宣布進入緊急狀態。那氣象學家是根據講，美東當咧遭受冬天第10屆上蓋冷的極地漩渦影響，上蓋寒的氣溫可能會降到零下45度。公路面頂路邊的大樹仔都佇路面阻擋通車。美國東部受著強烈的冬季風暴侵襲，風暴為南部向東北地區行。幾个州居民最近幾个禮拜連續受著真低溫、大雪，猶閣強風的侵襲。其中中東部的肯塔基州災情上嚴重，毋但數百名民眾受困大水，有民眾因此死亡，超過300條的道路封閉。予肯塔基州長貝希爾已經宣布進入緊急狀態。 Where we are right now is in the emergency response phase. This is the search and rescue phase. We can confirm that we've lost at least eight Kentuckians due to this weather event. 貝希爾表示，肯塔基州佇24點鐘內底已經進行1000外個救援，冬季風暴的豪雨造成河川泛濫，包括一名媽媽佮7歲囡仔，真濟受害者因為做大水受困佇車內死亡。另外，閣有3萬9千外戶徛家停電，呼籲民眾踮佇厝莫出門，避免拄著危險。 We may see some additional light and scattered snow across the Commonwealth today. There's another small system moving towards us, but shouldn't be as significant as what we have already seen or like yesterday. More concerning are wind gusts of 30 to 40 miles an hour, especially for central and eastern Kentucky. 另外，喬治亞州的亞特蘭大是發生一叢大樹倒來時陣，地歹附近的徛家造成居民死亡。氣象學家表示，美國會遭遇著這个冬季第10屆，嘛是上冷的一屆，極地降熱層的影響。上大受影響的地區是北落基山脈，佮接近加拿大邊境的大平原地區。到時陣氣溫有可能會冷到攝氏零下45度外。公視新聞，是董炳英。佇咧新德里的車頭拜六暗時發生踏死人的事件，因為誠濟人欲坐火車去參加這大霧節，火車辦分局臨時改月台，才會造成人踏人、踏死人的意外，上無有18人死亡，其中也包含五个囡仔。小大事故發生過當工，新德里火車站猶原是人滿滿，欲落車的乘客佮搶欲上車的人擠做伙，就算有警察在場指揮，也是真歹疏解。印度火車傷過客載已經毋是新聞，毋過最近拄著舉辦大霧節，予燒焦小客程度閣較嚴重。目前已經知影，這擺小大事故至少奪走18條人命，其中有五個囡仔，死者多數是女性。到禮拜二，猶原有家屬揣袂著失蹤的親人，是真著急。 पता नहीं चल रहा है, कल से लापता है उनका। हाँ, ट्रेन में जा रही थी कुंभ नहाने के लिए। वो कोई ट्रेन उनका टिकट नहीं था, वैसे ही जा रहे थे, कोई से ट्रेन से भी जा。也有家屬知影親人死的消息，趕去病院領回遺體。一名女子顯然無法度接受這個消息，沿路需要人扶著。 12 नंबर पर हम लोग खड़े थे, वो एक बैग अनाउंस किया कि 14 नंबर पर गाड़ी आएगा, उसके बाद भगदड़ मचा, उसमें मेरी बहू खत्म हो गई。印度媒體指出，拜六彼日有兩班列車嚴重慢分，而且臨時改入站月台，造成彼當時大批遊客著急欲上車。毋過有人無細膩佇連接月台天橋趨倒，摔倒佇其他人身上，才會爆發這件小大事故。目前有關當局已經組成調查委員會，查明事故的原因。鐵道部也宣布，所有去普拉亞格拉吉參加大霧節的專車，攏會停靠16號月台。一般常規列車是按現有的規定，佇所有的站台運行。希望分散車流佮人潮，避免類似的悲劇閣發生。頂個月29，印度北部才因為大霧節發生小大事故，造成倚40人死亡。舊年7月間，佇北方邦一項宗教集會也因為過多客爆發小大意外，奪走123條人命。公視新聞張惠敏編譯。國防部佇咧昨著發現講，一工以來有51隻中國軍機和軍艦佇咧台海附近活動。針對著這美國國務院的官方網站，最近有共這無支持台灣獨立的字句剔掉。外界是認為講是川普政府對台灣友善的表現。毋過美國國務院表示講，美國的一中政策是無改變的。若美國在台協會 AIT 是表示，中國是台海和平穩定唯一，嘛是上蓋大威脅。中國直直對台灣軍事施壓，16又閣實施聯合戰備警巡。國防部偵測著24點鐘內有41隻次的中國軍機、9隻次的中國軍艦、1隻的公務船佇台海四邊活動，其中28隻次的中國軍機超過海峽中線。毋過美國加強挺台灣的力頭，美國國務院官網剔掉無支持台灣獨立的字句，予解讀川普政府可能改變對台灣的政策，敢有友台猶原愛觀察。也可以視為是未來一個跟北京較真的一個籌碼的運用。下一步值得觀察的地方是，從川普2.0的高層官員的口中，甚至包括川普本人口頭上的一些表述。毋過美國國務院表態講是固定的更新，美國猶原主張一中政策。美國在台協會 AIT 是講著，中國是打對台海和平和穩定的唯一而且上大的威脅。而且這屆美國國務院文字調整的另外一個重點是支持台灣成做國際組織的正式會員，也予解讀做可能是欲反制中國硬拗2758號決議。美國論述是要讓台灣有合理的國際空間，當然退出一些國際組織，則是要反制中共，哦，就是對這些國際組織的操弄。蘇志芬是認為講，川普2.0的戰略核心就是欲壓制中國擴大勢力。毋過美方已經宣布退出親像世界衛生等國際組織。李台長是認為講，5月 WHA 世界衛生大會，美國敢會委託親像歐盟等友好國家為台灣發聲，甚至是美國以實際行動佇聯合國組織為台灣爭取參與空間，攏是觀察的重點。公視新聞採訪報導。經濟部四大國營事業公布2024年的財報，這台電舊年是了411億，中油是了355億。台水也因為這自來水工程呢，舊年了41億8千萬，只有台糖有趁錢，舊年趁57億5千萬。大電考生坐咧參加行政人員的甄試，經濟部旗下的國營事業，包含台電、台水、台糖、中油，是大眾心目中的鐵飯碗。毋過最近2024年財報陸續出來，卻是一片紅字，虧損上濟是台電，舊年供電度數2503億，支出9125億，稅前虧損計共411億，累積是有4229億遮濟。第二名中油也仝款虧損355億，累積的虧損691億，閣有台水計共虧損41.8億，干焦台糖的負債濟，淨利是57.51億。就是整個燃料的成本其實雖然有降，但是造成我們整個我們的售電成本還是目前還是高於我們的單價啦。分析虧損的原因，台水表示因為投入自來水工程，自行借貸的金額已經有1000外億。每年利息的費用敢若會變濟，後續閣有工程陸續完工的積舊攤提。毋過民生基本用水真必要，真歹改善。也若台電佮中油受著國際燃料價數，加上民生用電用油暫時毋起價，虧損繼續擴大。毋過國營事業全面虧損，民眾煩惱繼續對得起。對此，台電上緊是愛佇3月份電錢審議委員會提出報告來討論。台水是會佇3個月內提出水錢檢討的方案，才閣討論。中油是會透過每一禮拜的精算來調整。公視新聞採訪報導。舊年4月初三大地動了後，造成環狀線受損停駛。今年初新北市政府指出講，結構工程學會調查報告認為是中華工程無照設計圖去施工，要求愛賠償19.27億。這中華工程也回應講，地動彼个時陣呢，這環狀線的地動偵測站攏予關起來，恐驚是有人為的過失。起佇起降機，工程人員對所位進行修復。舊年4月初三，花蓮大地動了後，捷運環狀線地動歹去，經過200外工搶修。新北市府佇今年1月初公布中華民國結構工程學會調查報告，指出是因為盤石支承頂面的調坡板予穿過，最後支承失效，致使大梁錯位，並且指控施工的中華工程無按圖施工。對此，中鋼反擊講，相關的施工計劃都攏經過相關的單位審核通過才施做。盤石支承它本身的設計都是經過業主還有設計單位的同意，而這個施工的整個的過程有882顆，換句話說，插銷也有882個以上。那這些的內容有860顆都沒有問題，那你可以想象，這個22個有問題的插銷，到底是真的它有問題，還是因為有其他的結果？委任律師指出，事發了後，新北捷運局共責任歸予中鋼，毋過經過中鋼的了解，施工佇中原站的地動偵測站呈現關起來的狀態，致使地動發生的時無法度得著精確的數據，根本無法度提供調查單位判斷當時環狀線所承受的地動強度，認為調查報告是無啥公正。我們一定向中工求償19.27億，這是報告的內容，詳細的所有的問題，我們尊重專業，也尊重公正團體的判斷。針對中華工程強調講，無法度接受調查單位和相關單位不實的指控，新北市也強硬回擊，環狀線所謂的鑑定報告是由公正的第三方專家學者完成，尊重專業的判斷，也依法提出求償。公視新聞採訪報導。新北地方法院辟出有員工涉嫌共人偷翕的情形，是這裝攝影機佇咧變數，包括著這法定的職權和開庭的民眾有幾若十个受害。立委就批評講，這法院掩護這件代誌，毋過法院是講，這件代誌是內部家己發現的，目前由警方當咧偵辦。司法單位閣再辟出偷翕的情形，17民進黨立委林月琴抑閣林淑芬出面來控訴，講新北地院包庇偷翕的同仁，指出新北地方法院板橋院區查埔便所、查某便所真濟所在，予人安裝這个閉錄器，竟然是家己的人所做，偷偷去安裝的，偷翕的時間有一年外，連到地院去辦公的民眾也受害，人數有幾若十个，查埔佮查某攏有。他在五個地方，而且不定期的換地點。然後長達一年多，然後單位卻以涉案人宿舍凌亂為由，沒有立即請求搜索這個作案的物品和影像。我們還是不清楚有沒有包含有未成年的不雅畫面。如果有的話，已經觸犯兒少性剝削防治條例的第36條。哈，我甚至擔心是不是有散播外流的可能。對著立委指控，新北地院回應，這个案件是院內主動來發覺，絕對無掩藏包庇。第一時間共偷錄影的設備器材，抑閣有相關的影像檔交予警察來查扣，並且製作口供。警方也有搜查這个宿舍，同時召開考績會，決議來停職處分。定期的去巡視環境的安全，包含廁所的巡視、哈燈光明暗度的巡視都是非常重要的。這個是公眾場所場所主人一定要去具備起的一個責任。士林地檢署2020年爆出保全利用職務方便用手機來偷翕。2023年，閣再爆出書記官便所偷翕案件。2024年，大安佮信義分局也爆出警察女性便所偷翕。2025年，新北地院板橋院區查埔便所、查某便所真濟所在，予人安裝這个閉路器偷翕。近年來發生濟層偷翕事件，地檢、警察機關佮地院全部攏有。婦女團體提醒，公共場所一定愛定期來巡視。記者綜合報道。宜蘭縣原住民事務所所長林志雷涉嫌性騷擾公所的查某科長，舊年6月予縣政府記申誡兩屆，被害人去共告這法院也共判刑。毋過林志雷目前猶閣是佇所所長，無受影響。外界批評講縣政府攏咧掩護。那因為這个佇咧縣議會接受議員質詢的，是宜蘭縣原住民事務所所長林志雷，伊涉嫌佇咧南澳鄉公所咧食頭路的時陣，共女課長性騷擾。舊年3月案件爆出來了後，縣府啟動調查，認定林志雷性騷擾的行為是事實。毋過，干焦記兩支申誡，法院審理了後，以強制罪共伊判6個月。毋過林志雷到今猶繼續咧做主管的職務。覺得他在性騷成立的時候就應該要調離啊，可是我不知道為什麼縣府就不採取這個動作啊，就是包庇啊。受害者目前猶閣佇咧南澳鄉公所食頭路，因為是原住民的鄉鎮，佇咧業務上潛在會有佮林志雷接觸的機會，敢若會當請同事代替處理業務。至於縣府到今猶無共林志雷調離開主管的職務，根本就是咧共壓。若針對法院，敢若以強制罪共伊判刑，受害者是真不服，嘛會提起上訴。所以講哦，這縣府佇處理這題吼，都是要等到什麼判決下來才要做調整哦，這個不對啦。因為他們是有業務的啊，業務的接觸。面對判決的結果，林志雷講，伊感覺真冤枉，情緒嘛受著影響，會上訴捍衛伊的清白。若職務的問題，會尊重縣府的決定，目前會共手頭的工課先做予好。因為他當時發生地是在南澳鄉公所，所以當時已經離開了南澳鄉公所，已經讓他們啊沒有再接觸的機會，好啊，所以當時就沒有做這樣一個啊處置。縣府講，這个案件是發生佇咧3年前，地點是佇咧南澳鄉公所。受害者申訴了後，就共林志雷調離開南澳鄉公所，雙方已經袂見著面，所以干焦記兩支申誡。若林志雷敢會調離開主管的職務，聽候收著法院的判決書了後，才來處理。公視新聞，宜蘭報道。台北市中山國中校園口頭前這條的，就是復興北路361巷。經過民眾的聯署呢，以巴黎奧運羽毛球男子雙打金牌林洋配來共伊改路名，這馬改做林洋路，今仔日也正式掛牌。林洋配想欲跳賽，也毋過王齊麟的球拍卻是講著路牌，予現場大家攏笑出來。為著紀念林洋配佇巴黎奧運奪金，創下奧運羽球男雙連霸紀錄，兩人的母校中山國中頭前這條路增加另外一個名。復興北路361巷現在多了一個別名，就是林洋路。這也是台北市訂定自治條例以來第一條透過民眾聯署，而且獲得過半同意而增設別名的道路。林洋路佇17號牌，兩个人是真有魅力。母校的學弟學妹趁下課時間，手會提著課本，趕來看兩个人的風采。𪜶兩个人也想著國中時期羽球訓練的時陣。星期二的早上，然後會在操場跑20圈，然後記得有一次，因為跑之前吃了比較多東西，然後跑就趴在旁邊吐。像剛剛影片就會看到我們之前常訓練的一些動作，我會覺得說很懷念。然後剛剛也跟齊英在講，這個我們以前也做過，現在他們還在做，很棒。就已經佇教冊李洋是希望未來會使培育優秀選手為國爭光，也佇咧賽場征戰的王齊麟是希望明年亞運會使佮學弟柯尚哲鬥陣來參賽，奪下好成績。台北市長蔣萬安是希望講林洋配奮戰到底精神，會當做台北市的 DNA。他們所堅持的信念，也就是努力不懈、奮戰到最後一刻的精神，同時也希望這樣的信念深植到民眾的心中，也成為台北市的 DNA。運動基本上在國內還是沒有受到太多的重視跟資源，那透過這種奧運金牌得主來加持的話，是蠻不錯的啦。蔣萬安也講，復興北路361巷中山國中校門頭前增設林洋路的別名，袂影響著民眾生活，也無需要來換任何證件。記者綜合報道。對3月開始，一寡交通措施和優待有調整哦。這台北捷運的老主顧優待有減少，本地拍7折，這馬變8.5折。啊，若這新北市有八個地點，這機車價仔欲開始收錢啊。另外，台北車頭附近的益生公園呢，這機車價仔也欲開始收錢，變做是1點鐘10箍，上濟一工收50。兩邊的機車停車格全予停滿，台北市益生公園四邊，倚近台北車站佮台北轉運站，欲揣著機車位，可能愛等拄仔好有人欲走。哦，這裡太難找位置，之後要變成計時了，就是這樣比較好找車位。路邊這樣子一次計時的話，其實對一般騎機車的人來說，荷包多少都會有縮水。台北市政交通局觀察益生公園四邊的機車停車格使用者，有真濟是停了後到車站坐車到外地族群，一停就是一兩工，影響有臨時停車需求的民眾。改算點鐘收錢，通提懸周轉率。改成計時收費有上限的一個措施，他們可能可以考慮說，欸，是不是可以透過譬如說坐捷運或公車的方式，而去降低它的支出的一些交通成本。這也是台北市頭一擺進行機車算點鐘收錢的區域，自3月初3開始，以每點鐘10箍算錢，單工上濟50箍。又若3月開始，新北市對機車收錢有新制，擴大八倚近捷運站啊火車站四邊停車格等所在列入收費的區域，大概20箍。未來也會隨時檢討，敢有算點鐘收費的需求。台北捷運也對3月開始推出新的商客優惠措施，對原本7折到9折的優惠調整做8.5折到9.5折，一個月坐11改到20改的優惠，等於是全票票價9.5折。愛坐41改以上，才會當達成上懸的回歸15%的標準，實際開就是全票票價8.5折。就算優惠縮水，還是會使用？還是會，整體通膨一定是。物價會越來越往上漲。本來是7折嘛，都沒有人，要9.5折的話，我覺得年輕人來講，他們真的心裡有不平衡。台北捷運指出，面對電錢、薪水閣有基本工資等起價壓力，舊年頭一擺出現虧損。根據市府核准了後，捷運商客優惠對今年3月開始調整。毋過旅客閣會當配合交通部2月初1開始推行的 T Pass 2.0公共運輸商客優惠，若使用 T Pass 1200箍通勤月票的旅客是無受影響。公視新聞採訪報道。海洋保育署113年，佇咧南沙太平島短短4個月內，攏總記錄著114隻石龜爬上花生卵，有生200外壽。預估一年會當孵出3萬5千隻的石龜仔囝。這个數字呢，比台灣其他石龜生態地是加幾若倍。海保署表示，講這太平島生態遐好，是因為人為的干擾比較較少。一隻一隻拄孵出來海龜囝，正出來欲爬去大海，開始𪜶的新生活。海洋保育署112年佇太平島開鼓半月時間，就發現20隻母的綠海龜佮28獸的卵。這比小琉球澎湖望安一年的數量閣較濟。113年，𪜶對6月到9月，短短4個月，攏總看著141隻生卵的綠海龜，221獸的卵。這个數字是台灣其他綠海龜生態地10外倍。比較長時間完整的記錄以後，發現說，那它確實它在整個這個產卵母龜的數量很多。那更重要的是，它的孵化率也事實上比起我們在本島，哦，不管是澎湖啦，或者是這個蘭嶼，都事實上是來得優。海保署佮國立海洋生物博物館是連續2年合作，三个人一組，每半個月去太平島研究綠海龜。海生館助理研究員李宗賢表示，太平島豐富的綠海龜生態確實予𪜶真意外。𪜶認為上蓋大的原因，就是人為的攪擾較少。這擺太平島的研究成果，對未來綠海龜生態保育真有幫助。高低落差非常的大，啊，海龜我們就有看過海龜就爬不過去啊，所以這些可以讓告訴我們知道說，你必須要說我們在做其他的單位在做一些事情的時候，大家應該要把野生動物的基本的一些需求也要把它一起考量進去。海保署表示，綠海龜誠歹活落來，平均1000隻的囝，干焦一兩隻會當活到成年。太平島逐年海龜卵大約有5萬粒，估算會當有3萬5千隻海龜囝。而且嘛發現有部分綠海龜是佇近岸做配種，這也代表綠海龜佇太平島有完整的生態週期。太平島已經成做重要的綠海龜生態地。記者郭家祖、柯昭雄高雄採訪報導。環境部表示，對3月初開始，露營場所也依照規定設立污染水處理設施，若無上當會當依照著這水污染防治法，罰款3萬到300萬。另外，環境部佇114年會推動總量管制2.0，會嚴格來管控各種行業排放廢水的問題。這幾年來，有人佮意去露營，毋過佇咧露營區便所、閣有廚房等等的排放水，攏有可能會造成河川污染。環境部也表示，自今年3月初一開始，露營場所愛設立污染水處理設施。那基本上，它有經營露營場，就必須符合我們剛才講的廢污水要妥善收集處理的一個規定。其實那個規定基本上就是相關於，就相當於一般的建物一樣，哦，建物都有依規定，它都要收集糞尿污水跟生活雜排水做設置污水處理設施做處理。哦，所以基本上不是有特別加嚴。環境部表示，業者若是無設立污染水處理設施，會予依水污染防治法裁罰3萬到300萬。環境部也提醒民眾，會當代先佇厝內處理食材，減少使用衛生碗匙，也建議將露營的糞掃分類紮落山，希望做伙來建立友善的露營環境。另外，造成河川污染上主要的來源包括生活廢水、工業、畜牧業的廢水。去年環境部佇南部集水溪流域設立排泄物資源化處理中心，將廢料集中處理變做飼料。佇北部的南崁溪也建立減氨氣氮氣的設施，改善水污染。平日大概是每天可以處理18,000噸，那最大處理水量可以到每天的28,000噸的這個水量。已經運試運轉之後，它其實氨氮其實有降低的蠻多的，已經改善了大概有8成的一個水濃度。那也讓它下游鄰近的一個環境部的一個水質測站大埔橋脫離嚴重污染，現在穩定是中度污染的這個程度。環境部表示，目前全台灣水質嚴重污染的七站，已經對91年的66站減少到賰7站。這7站大部分攏集中佇中南部，所以未來會針對這7站閣有高污染的流域，啟動總量管制2.0，聯合各地方環保局加強取締。記者張家義、曾俊佑台北報導。台北市的台灣語協會佇咧2003年成立到今，逐年攏會開課、開講座、辦這讀冊會，攏是免費開放的。也因為長期以來注心台語的推廣，今年提著這114年度本土語言傑出貢獻獎的團體獎。彼帽仔戴較懸懸啊？廚師。廚師，廚師的台語呢？台語。總鋪師。總鋪師，來，你閣講一擺。總鋪師。囡仔勇敢舉手講出肚內底的職業，雖然一開始講華語，老師猶原鼓勵開喙綴咧念，也共伊加分。這是台語老師的日常。只要囡仔願意開喙講台語，就愛鼓勵。一點一滴的進步，就是台語傳承的一个願望。加學這種語言，咱會當幫這个囡仔伊的生命加增加足濟光彩。吼，啊，這就是咱的咱欲傳承的這个使命感。黃金斌是台語教學資源老師，也是台北市台灣語協會理事長。伊一个下課就愛趕緊趕去另外一間學校教冊。真濟台語教學資源人員愛兼幾若間學校，這个教職人員有台語專業，毋過無上過師資培訓的課程，一開始入去教育現場嘛會拄著困難，大家就互相討論交流。了後，佇2003年成立台北市台灣語協會。咱入去，咱樣樣欲教，咱嘛是會驚。啊，所以𪜶若是欲來教，𪜶嘛是會驚，所以咱會提供這个講，欸，這个過程是差不多按怎，啊，予𪜶會了解，啊，予𪜶會感覺心會穩定。台灣語協會逐年攏會開台語教學課程，也免費開放予教學資源人員來上課。長期為著台語傳承、台語教育佇第一線拍拚，也得著114年本土語言傑出貢獻獎的團體獎。啊！𪜶用家己的氣力，家己做，毋是去共政府請錢，家己按呢繼續直直做，直直做，直直做。每一个佇地方上，佇地方按呢無放棄，基本的遮，其實這个氣力嘛足要緊。協會表示，大約有八成的台語老師攏是教學支援人員。台北市台灣語協會這22年來，誠做第一線台語老師背後重要的力量。記者張家藝、謝桂林台北報道。佇咧舊年過往的這傳統彩畫國寶陳永派藝師是台灣戰後頭一代彩畫師。彰化縣文化局呢特別佇咧鹿港舉辦著陳永派藝師的紀念展覽，頭一擺公開伊的手稿，欲予民眾會當近距離欣賞著國寶級藝師的作品。代表長壽富貴的五福呈祥圖，閣有天官賜福庇佑闔家平安，用墨水的深色、淺色來表達立體佮遠近。這一幅一幅線條有路、充滿意境的圖，攏是傳統彩繪國寶陳永派藝師的手稿。這次的展覽中，在閣內底頂看著講，咱佇這个寺廟抑是民宅內底派曬𪜶的物件，其實已經就是嶄露頭角。舊年過往的陳永派藝師，人攏叫伊派師，是台灣戰後的頭一代彩繪藝師。伊畫過百外間的宮廟、古蹟、寺院。這遍佇鹿港工藝展覽館展出25幅的手稿，無論是另外的人物圖，抑是山水風景，攏會當欣賞著派師的真功夫。有忠孝廉節，像這天官賜這款的吼，手稿伊是無展覽的，伊這已經毋是練習的手稿啊，伊這已經是會當佇廟的作品，攏會當佇廟的摕佇廟的啊，伊的功力已經攏有超過50年以上的啊。伊的手稿是用墨水直接落畫，吼，毋是鉛筆稿啊，咱是手稿吼，就是畫開咧，予阮做做範本用的啊，主題啦，啥物吼，佈置啦、佈局啦，攏差不多類似啦。陳永派藝師的後生孫仔也攏投入傳統建築彩繪這途，欲共派師的功夫傳承落去。𪜶表示，過去攏是愛去廟寺，擔頭才看著陳永派畫的圖，這遍會當近距離欣賞著派師的手稿，是真難得的機會。記者楊淑晴綜合報導。佇咧南美洲巴西亞馬遜熱帶雨林，共這60%的亞馬遜流域攏包咧包掉的，這內面有誠豐富的生物佮食物，抑閣有幾若百个和一般世界無交叉的原始部落。頂禮拜就一个對部落內的少年查埔人，雄雄出現佇咧河邊的社區，過程攏予翕落來，誠有可能是欲來借火種的。暗時7點，巴西西南部亞馬遜支流普魯斯河邊的貝拉羅沙社區出現一位不明的人士，這位少年的男性褪腹體、褪隻跤，腰下一條腰布，明顯是對河南深處的原始部落來的。這位男性看起來表情自然，身體也個性真勇健。伊下手中的柴箍，並且一直咧講話，看起來是想欲借火，因為情形真罕見。當地民眾趕緊提手機仔起來翕。那聯絡巴西國家原住民基金會 FUNAI 過程當中，閣有民眾提出來搭，想欲替男性的柴箍點火，毋過無成功。後來基金會人員到現場，共這位部落的男性帶轉去附近的設施，並且佇隔轉工共資源轉去部落的男性送轉去伊所屬的馬莫里阿格蘭德保護區。國家原住民基金會發布聲明表示，已經派專業的衛生團隊確認男性敢有接觸著原始部落無免疫力的傳染病。這款的情形，舊年也捌佇秘魯發生。事當時國際生存組織翕著一陣原地和外口無交叉的原住民部落馬什克皮洛的住民，竟然一直出現佇河邊，可能是咧揣食食。事當時專家就認為講，𪜶反常的行為，反正是為著米，佇樹林內底愈來愈濟的採茶的工人。若巴西政策是無主動去接觸原始部落，毋過會針對𪜶進行保護佮監控。一方面是為著防止非法的採礦佮採茶，另外一方面也是保護原住民的生存佮文化。這位罕見出現的部落男性，是屬於馬莫里阿格蘭德保護區，2021年才予巴西政府認定確實存在。若這也是第一擺現代社會會當接觸著這个神秘又閣孤立的部落的成員。公視新聞洪如梅編譯。全球頭一位公開伊同志身份的伊斯蘭宗教領袖亨德里克斯，長期以來為同志抑閣少數弱勢穆斯林來發聲。毋過這陣仔，伊佇咧南非予兩个人彈死，同志團體要求警方著愛特特面來調查，看敢是造成這款偏見造成仇恨的攻擊。 57歲伊斯蘭宗教領袖亨德里克斯是全球頭一个公開家己是同性戀的伊瑪目，也就是清真寺的教長，也是帶領做禮拜佮祈禱的人。伊十五佇南部城市戈貝哈附近拄著伏擊，兩个兇手對所坐車連續來射擊，予伊當場不幸來死亡。 So it sends a message. It's just a message of hate speech, a message of human rights violation, a message of living in unsafe communities, and which calls for action. 亨德里克斯1996年就公開同志身份，伊佇開普敦經營一間清真寺，用非傳統的方式解套伊斯蘭教義，提倡包容的信仰，創立組織為跨性別者少數邊緣族群來講話，成做𪜶的保護所，得到國際肯定。雖然南非憲法保護人民的性取向，也佇2006年共同性婚姻合法化，同志族群依然是面臨暴力佮歧視威脅。亨德里克斯的遇害，予這族群是感覺真震驚，也閣有毋甘。 Was not teaching people to be homosexual, but he was teaching people, his teachings about faith, spiritual development of a human being, understanding your faith. 全非洲也真濟國家共同性戀入罪，甚至祭出死刑。亨德里克斯已經成做這个人的精神導師，也因此受到真濟安全的威脅。不過，伊佇2022年的紀錄片內底強調，忠於自我的需要比對死亡的驚嚇猶較大。警方講，本來也佇調查中，動機也無清楚。國際男女同志協會要求徹查受婚犯罪可能性。公視新聞施會長編譯。所觀眾朋友，做伙來看明仔載天氣。基隆、台北、桃園、新竹對14度到18度。苗栗、台中、彰化、南投、雲林對13度到22度。嘉義、台南、高雄、屏東對13度到23度。宜蘭、花蓮、台東對14度到21度。屏東、金門、馬祖對9度到17度。新聞最後，感謝各位觀眾朋友收看今日下暗新聞，我是嘉豪，明仔載暗時7點，咱再相會。咱會用2歲佳人來形容幾歲查某人咧？啊！不要緊，不要緊，不要緊，是是是是，讚啦！來來來，讚。